25শে বৈশাখ, কবিগুরু রবীন্দ্রনাথ ঠাকুরের 164তম জন্মদিন। 1861 খ্রিস্টাব্দের 7ই মে বা বাংলা 1268 সনের 25শে বৈশাখ কলকাতার জোড়াসাঁকো ঠাকুর বাড়িতে তাঁর জন্ম হয়। তিনি ছিলেন বিশ্ববিখ্যাত কবি, ঔপন্যাসিক, নাট্যকার, সঙ্গীতস্রষ্টা ও দার্শনিক। তিনি ছিলেন বাংলা ভাষার সর্বশ্রেষ্ঠ সাহিত্যিক। সারা জীবনে তিনি সৃষ্টি করেছেন অসংখ্য জনপ্রিয় কবিতা, গান ও গল্প। বাঙালি জীবনের প্রায় প্রতিটি সুখ, দুঃখ, আনন্দ ও শোকে তিনি জড়িয়ে আছেন তাঁর রচনার মাধ্যমে। এই যন্ত্রনির্ভর যুগে আজও আমরা আমাদের অন্তরের প্রশান্তি খুঁজে পাই তার গানে ও কবিতায়। রবীন্দ্রনাথের ব্যক্তিজীবন ছিল দুঃখের ঘনঘটায় ঘেরা। জীবনের প্রথম 10 বছর পিতা দেবেন্দ্রনাথ ঠাকুরের সঙ্গে তার দেখা সাক্ষাৎ হতো খুবই অল্প। তৎকালীন প্রথা ও পারিবারিক রীতি অনুযায়ী তার শৈশব কেটেছে বাড়ির ভৃত্যদের কঠোর তত্ত্বাবধানে। রবীন্দ্রনাথের মা সারদা দেবীর সাথেও তার সাক্ষাৎ হতো কম। পিতা ও মাতার সম্পর্কে রবীন্দ্রনাথের মতামত ছিল অতি গভীর ও শ্রদ্ধাপূর্ণ। রবীন্দ্রনাথের লেখায় তার পরিবারের প্রভাব স্পষ্ট। তার বিভিন্ন রচনায় সন্তানের উপর পিতামাতার গভীর অকৃত্রিম ভালোবাসা ফুটে ওঠে। তার কাব্যে পিতামাতার ভালোবাসা নিছক পারিবারিক সম্পর্ক নয়, বরং তা এক গভীর আত্মিক সম্পর্ক, যা জীবনকে আনন্দময় করে তোলে। এই ভালোবাসা তার কাব্যে এক অফুরন্ত আনন্দ ও শান্তির উৎস। রবীন্দ্রনাথ তার কবিতায় পিতামাতার স্নেহ, ত্যাগ ও মমতার কথা এত মধুর ও আন্তরিকভাবে উপস্থাপন করেছেন যে তা পাঠকের মনে গভীর প্রভাব ফেলে। তিনি বিশ্বাস করতেন পিতামাতার স্নেহশীল সম্পর্ক একটি শিশুর মনে আত্মবিশ্বাস, সৃজনশীলতা ও মানবিকতা বোধ করে তোলে। রবীন্দ্রনাথের কবিতায় মা বাবার মমতা ও ভালোবাসা ঈশ্বরের আশীর্বাদের সমতুল্য বলে প্রতিভাত হয়েছে। আজ রবীন্দ্রনাথের গান, কবিতা ও নৃত্যের মাধ্যমে ক্রাইস্ট চার্চ গার্লস হাই স্কুলের ছাত্রীরা একটি ছোট্ট শ্রদ্ধার্ঘ্য অর্পণ করতে চলেছে। মেঘের কোলে রোদ এসেছে, বাদল গেছে টুটি। আজ আমাদের ছুটি ও ভাই, আজ আমাদের ছুটি। মেঘের কোলে রোদ এসেছে, বাদল গেছে টুটি। কি করি আজ ভেবে না পাই, পথ হারিয়ে কোন বনে যায়। কি করি আজ ভেবে না পাই, পথ হারিয়ে কোন বনে যায়। কোন মাঠে যে ছুটে বেড়ায় সকল ছেড়ে জুটি। মেঘের কোলে রোদ এসেছে, বাদল গেছে টুটি। কে
ভাসিয়ে দেব চলবে দুলে দুলে। কেয়া পাতার নৌকো গড়ে সাজিয়ে দেব ফুলে, তাল দিঘিতে ভাসিয়ে দেব চলবে দুলে দুলে। রাখাল ছেলে সঙ্গে ধেনু চড়াবো আজ বাজিয়ে বেনু, রাখাল ছেলে সঙ্গে ধেনু চড়াবো আজ বাজিয়ে বেনু। মাখবো গায়ে ফুলের রেণু চাপা বনের লুটি, আহা হা হা হা। মেঘের কোলে রোদ এসেছে বাদল গেছে টুটি, আহা হা হা হা। আজ আমাদের ছুটি ও ভাই, আজ আমাদের ছুটি, আহা হা হা হা। মেঘের কোলে রোদ এসেছে বাদল গেছে টুটি, আহা হা হা হা। নমস্কার। রবীন্দ্র জয়ন্তীতে আমার নিবেদন তাঁরই লেখা কবিতা হারিয়ে যাওয়া। ছোট্ট আমার মেয়ে সঙ্গিনীদের ডাক শুনতে পেয়ে সিঁড়ি দিয়ে নিচের তলায় যাচ্ছিল সে নেমে, অন্ধকারে ভয় ভয়ে থেমে থেমে। হাতে ছিল প্রদীপখানি, আঁচল দিয়ে আড়াল করে চলছিল সাবধানী। আমি ছিলাম ছাতে, তারায় ভরা চৈত্র মাসের রাতে। হঠাৎ মেয়ের কান্না শুনে উঠে দেখতে গেলেম ছুটে। সিঁড়ির মধ্যে যেতে যেতে প্রদীপটা তার নিভে গেছে বাতাসেতে। শুধাই তারে, কি হয়েছে বামি? সে কেঁদে কয় নিচে থেকে, হারিয়ে গেছি আমি। তারায় ভরা চৈত্র মাসের রাতে ফিরে গিয়ে ছাতে মনে হলো আকাশবাণী চেয়ে আমার বামির মতোই যেন অন্য কে এক মেয়ে। নীলাম্বরের আঁচলখানি ঘিরে দীপশিখাটি বাঁচিয়ে একা চলছে ধীরে ধীরে। নিভত যদি আলো, যদি হঠাৎ যেত থামি, আকাশ ভরে উঠত কেঁদে, হারিয়ে গেছি আমি। নমস্কার। ঢাকা ধুইয়ে দাও, আলোকের এই ঝর্ণা ধারায় ধুইয়ে দাও। আপনাকে এই লুকিয়ে রাখা ধুলার ঢাকা ধুইয়ে দাও, আলোকের এই ঝর্ণা ধারায় ধুইয়ে দাও। যে জন আমার মাঝে জড়িয়ে আছে ঘুমের জালে, আজ সকালে ধীরে ধীরে তার কপালে। যে জন আমার মাঝে জড়িয়ে আছে ঘুমের জালে, আজ সকালে ধীরে ধীরে তার কপালে। এই অরুণ আলোর সোনার কাঠি ছুঁয়ে দাও, বিশ্ব হৃদয় হতে ধামা আলোয় পাগল প্রভাত। সেই হাওয়াতে হৃদয় আমার ধুইয়ে দাও, আলোকের এই ঝর্ণা ধারায় ধুইয়ে দাও। আজ নিখিলের আনন্দ ধারায় ধুইয়ে দাও, মনের কোণের সব দীনতা মলিনতা ধুইয়ে দাও। নিখিলের আনন্দ ধারায় ধুইয়ে দাও, মনের কোণের
माता पिता का अपनी संतान के प्रति प्रेम अत्यंत ही पवित्र और अनमोल है। उनके प्यार को समझना जितना सरल है उतना ही कठिन इसे शब्दों में उतारना है। अपनी संतान के जन्म से लेकर अपने जीवन के अंत तक और उसके बाद भी माँ बाप का यह निस्वार्थ प्रेम कभी खत्म नहीं होता। रविंद्रनाथ जी ने कई भाषाओं में इस प्रेम का वर्णन बड़े ही सुंदर और सरल शब्दों में किया है। उनकी एक प्रसिद्ध कविता जन्म कथा में यह प्रेम भाव कूट कूट कर भरा है। बच्चे ने पूछा माँ से, मैं कहाँ से आया माँ? माँ ने कहा बड़े प्यार से, तुम तो मेरे जीवन के हर पल के संगी साथी हो। हाँ, यह बिल्कुल सत्य है। एक बालक अपने अभिभावक के क्षण क्षण में शामिल है, लेकिन हम बच्चे हम तो यह समझ ही नहीं पाते कि ईश्वर ने हमें बिन मांगे कितना कीमती वरदान दिया है। यह प्रेम बिना किसी शर्त के होता है और जीवन भर हमारे ऊपर बरसता ही रहता है। उनका प्रेम केवल लाड़ प्यार तक ही सीमित नहीं होता, बल्कि वे हमें सही मार्ग दिखाने, अनुशासन सिखाने और आत्मनिर्भर बनाने के लिए समय समय पर कठोर निर्णय भी लेते रहते हैं। उनका स्नेह ही हमारे जीवन की नींव है। हमें इस निस्वार्थ प्रेम की कद्र करनी चाहिए और उनका सदा सम्मान करना चाहिए। बड़ी आशा बांधे आए हैं हम, पास रख लो फेरो ना जननी। बड़ी आशा बांधे आए हैं हम, पास रख लो। नमस्ते। आज मैं आप सभी को एक कविता सुनाने जा रही हूँ जिसका शीर्षक है मैं बन जाता चंपा फूल। इस कविता के रचनाकार रविंद्रनाथ टैगोर हैं। उन्होंने इस कविता में बाल मन कल्पनाओं को दर्शाया है। अगर हंसी के लिए मान लो मैं बन जाता चंपा फूल, उस ऊंची डाली पर खिलकर खूब झूलता झूला झूल। अम्मा जब तुम मुझे बुलाती तब मैं मन ही मन मुस्काता, खोल पंखुड़ी चितवन से लख तुम्हें काम में उलझा पाता। अम्मा क्या तुम मुझे देखकर अपना मुन्ना सकती जान, कभी नहीं माँ कभी नहीं तुम
कभी नहीं पाती पहचान। सुबह नहा गीले बालों को कंधों पर जब तुम फैलाती, चंपा की छाया में पूजा करने धीमे से तुम बाहर आती, तब मैं अपनी भीनी भीनी खुशबू से तुमको सहलाता। यह सुगंध ले कौन आ गया, तुमको कहाँ पता चल पाता। मेरे मुन्ना की खुशबू है अम्मा, क्या तुम सकती जान। कभी नहीं माँ, कभी नहीं तुम, कभी नहीं पाती पहचान। भोजन कर रामायण लेकर जब तुम दिन में पढ़ने लगती, खिड़की से चंपा की छाया केश भाल पर पड़ने लगती। जो पन्ना तुम पढ़ती जा उस पर देता छाया डाल, जो अक्षर तुम पढ़ती जाती उसको देता तनिक उछाल। मेरे मुन्ना की छाया है अम्मा, क्या तुम सकती जान। कभी नहीं माँ, कभी नहीं तुम, कभी नहीं पाती पहचान। संध्या को दीपक लेकर जब जाती गौशाला की ओर, टपक तुरंत मैं मुन्ना बनकर लेता पकड़ तुम्हारा छोड़। मुझे अचानक पास देखकर हो जाती तब तुम हैरान, मुझे सुनाओ एक कहानी, कहता मैं बनकर अनजान। कहाँ छिपा था दिन भर नटखट, अम्मा क्या तुम सकती जान। कभी नहीं माँ, कभी नहीं तुम, कभी न कर पाती अनुमान।
the deep emotional bond between parent and child through tenderness, warmth, and devotion. In the poem Baby's Way from the Crescent Moon, Tagore emphasizes how a child brings joy, simplicity, and purity into the lives of parents. It shows that even the seemingly small actions of a child, like a touch, a smile, or innocent mischief, become profound source of happiness for a parent. He writes, "If only baby wanted to, he could fly up to the heaven this moment. But he likes to rest his head on his mother's bosom and cannot ever bear to lose sight of her." This highlights the mutual comfort and joy in parent-child relationship. With his signature lyrical grace and spiritual depth, Tagore often elevates parental love to something sacred, an invisible thread that binds the human soul to divine. In his view, such love is not merely an emotion, but a reflection of eternal truth. Our next presentation is the portrait of parental love as a source of happiness by Little Christinas. Peace and happiness in this warm and blissful heaven. Will our hearts find peace and happiness in this warm and blissful heaven. Come, my friends, let's all rejoice. Come, my friends, let's all rejoice. On this blessed day, let's all head to the place where His divine grace covers all. Bells ring in the corridors of life. Come, let's sing and reunite. Victory bells ring in the corridors of life. Come, let's sing and reunite. Come, my friends, let's all unite. Come, my friends, let's all unite. Aji shubho dine pitaro bhavani amrito sadane chalo jai. Chalo, chalo, chalo bhai. Chalo, chalo, chalo bhai. On this blessed day, let's all head to the place where His divine grace covers all. The Source by Rabindranath Tagore. The sleep that flits on baby's eyes, does anybody know from where it comes? Yes, there is a rumor that it has its dwelling where in the fairy village, among shadows of the forests, dimly lit with glowworms, there hang two timid birds of enchantment. From there it comes to kiss baby's eyes. The smile that flickers on baby's lips when he sleeps, does anybody know where it was born? Yes, there is a rumor that a young pale beam of a crescent moon touched the edge of a vanishing autumn cloud, and there the smile was first born in the dream of a dew-washed morning.
the smile that flickers on baby's lips when he sleeps, the sweet, soft freshness that blooms on baby's limbs. Does anybody know where it was hidden so long? Yes, when the mother was a young girl, it lay pervading her heart in tender and silent mystery of love. The sweet, soft freshness that has bloomed on baby's limbs. For the mind is without fear, by Rabindranath Tagore. Where the mind is without fear, and the head is held high, where knowledge is free, where the world has not been broken up into fragments by narrow domestic walls, where words come out from the depth of truth, where tireless striving stretches its arms towards perfection, where the clear stream of reason has not lost its way into the dreary desert sand of dead habit, where the mind is led forward by thee into ever-widening thought and action, into that heaven of freedom. My Father, let my country awake